คนดู นี่ ไปล้างน้ำดีๆ แม่นจะสวย ถ้าเก็บตอนวันนั้นน่ะสวยเลย นี่ อันนี้ก็สวย สวัสดีค่ะพ่อแม่พี่น้อง จุงกะสวัสดีแม่ออกบองปะโอนกรุบกรุบคะเนียเนาะ จ้ะ ก็มาพ้อกันอีกแล้วเนาะค่ะพี่น้องคะ กับสาวแหล่บ้านๆ นาบ้านๆ คือเก่าในช่องสบายสบายสไตล์สาวแหล่เนาะค่ะพี่น้องคะ สาวแหล่ได้เข้าไปเบิ่งในหนังสือเห็ดเนาะค่ะ เข้าไปเบิ่งรายละเอียดในหนังสือเนาะค่ะ ที่สาวแหล่เคยไปเบิ่งเห็ดไว้ตอนนั้น เป็นเห็ดดำเนาะค่ะ ตระกูลเดียวกันกับเห็ดเหลือง ไปกันเลยจ้า ไปเก็บกันเลยจ้า สวัสดีค่ะทุกคน มาจ้ะ ตื่นเต้น ตื่นเต้น หลังจากที่ลงคลิปเห็ดเผิ้ง เห็ดนางไก่ไปหมู่เจ้าค่ะ เราก็เข้าไปถามเอฟซีว่านี่คือเป็นเห็ดหยังนะจ๊ะหมู่เจ้า ที่หมู่เจ้าอันคอมเมนต์กันว่าเห็ดดำขาเหลือง หมู่เจ้าเบิ่ง หม่องเก่าที่สาวแหล่เบิ่งไว้เนาะจ๊ะ ตื่นเต้นแฮงหมู่เจ้า ไป ทุกคน ที่หมู่เจ้าเคยเห็นตอนที่ละสาวแหล่ถ่ายให้ในคลิปนั่นเลยจ้ะนี่ สาวแหล่มาเก็บให้แล้วเด้อจ้ะ นี่ ตื่นเต้นมาก มากถึงมากที่สุดนะ ตื่นเต้นอีหลี บ่ได้เว้าเล่นๆ เว้าซื่อๆ ค่ะ สาวแหล่สิให้เบิ่งกันเด้อ นั่นเอื้อยนั่งเก็บ นั่งเก็บไปข้างหลังแล้ว นี่เด้อ ว่ามันสิหลายส่ำใด เฮ็ดจั่งใดสิบ่ตื่นเต้น หมู่เจ้าเบิ่งเลยนะคะ มันเยอะมาก นี่ที่สาวแหล่อันเก็บเป็นตัวอย่างครั้งก่อนเนาะจ้ะ นี่ นี่ เนี่ย นี่ค่ะ โอ้ย นั่น มันตื่นตาตื่นใจ ตื่นเต้นอีหลี พอได้คำอนุญาตแล้วก็เข้าไปเช็คเนาะ ว่าเห็ดใดกินได้หรือกินบ่ได้เนาะค่ะ นี่ค่ะ เบิ่งในตำราเห็ดเนาะค่ะหมู่เจ้า นี่เบิ่ง ใช่ทั้งหมดค่ะนี่ จวดโลดค่ะ ทั้งเบิดนี่แหละ เนี่ย ทั้งหมดเลย จวดเลยจ้า เออ ขาดขึ้นมาก็เก็บเลย เนี่ย อุ้ย ทุกคนดู โอ้ เขาโดนฝนเนี่ย มันโดนฝน นั่นแล้วเหรอ เออ ก็เลือกเอาสวยๆ ค่ะ เออ โอ้ ขา นี่ สวยค่ะ นี่ค่ะ ฟ้าวมาเอา เพราะว่าย้านเพิ่นแก่เนาะจ้ะ นี่เบิ่งขาใหญ่ๆ ดอกใหญ่ๆ ค่ะ ฝนก็ตกใส่ค่ะหมู่เจ้า เก็บเห็ดท่ามกลางสายฝน นี่ค่ะ ว้าว สุดยอด คือตื่นเต้นตั้งแต่มื้อลงคลิปไปเลยละจ้ะ นี่ค่ะ ว้าว ว้าว โอ้ นี่ค่ะ ว้าว นี่ค่ะ โอ้ ดอกใหญ่ เดี๋ยวค่อยตัดขาทีหลัง นี่ค่ะ อันนี้แบบจนแก่แล้วเนาะ แก่ทิ้ง นี่ค่ะ ว้าว จะมีแบบกำลังเกิดก็มี แก่ก็มีเนาะเอื้อยเนาะ นี่ นี่ โอ้ย คือเกิดตั้งนานแล้วอะ นี่ คือแบบเกิดตั้งโดนแล้ว ตั้งแต่เห็ดหนังไก่ครั้งก่อนที่ถามว่าเห็ดอะไรนู่น ครั้งก่อนเลยเนาะจ้ะนี่ นี่ค่ะ นี่ ไปล้างน้ำดีๆ นะจ๊ะ ตระกูลเดียวกับเห็ดเหลืองค่ะ ที่หนูเข้าไปอ่านเป็นตระกูลเดียวกับเห็ดเหลืองค่ะ นี่ ที่บ้านนี้เขาจะเรียกว่าปาจิกรัก ปาจิกรัก ถ้าประเทศอื่นเขาน่าจะเรียกว่าคันเทเรตหรือเปล่านะจ๊ะ จำบ่ได้ น่าจะแม่น บ่ฮู้ว่าอีหยังนะจ๊ะ ว่าเขาเอิ้นจังใด แต่บ้านนี้เรียกว่าปาจิกรักค่ะ เห็ดเหลืองขาส้ม คือเห็ดดำนั่นเลยจ้ะ เห็ดดำขาส้ม นี่จ้ะ ปล่อยมัน เฮามาเก็บอีกรอบหลัง โอ้โห ถ้าเราเก็บแต่ช่วงพุ่นน่ะ แม่นจะสวย ถ้าเก็บตอนวันนั้นน่ะสวยเลย นี่ อันนี้ก็สวย เห็ดหนัง นี่ ไก่ ว้าย มาหาเบิ่งอยู่หม่องที่มันอยู่ในฮ่ม โอ้ย นี่ นี่ มันไม่โดนฝน ใช่ นี่ สวยค่ะ อุ๊ย หลานี่มันบุกบ่เนี่ย แม่นค่ะ แม่นในตอนนั้น ใช่ ใช่ ที่หนูเก็บตัดขาเห็ดหนังไก่ตรงนั้น เราก็เห็นไว้น่ะ นี่ ว้าว เก็บเลยเอ้ย หยังเอ่ย หยัง เก็บเห็ดแล้วก็อยากหัวยายหน่อย เมื่อคืนนี้เขาเอากันเลี้ยงเห็ดกระเซย ไปเลี้ยงเห็ดเขาเอาเลี้ยงเห็ดกระเซย เอาติเอ่ย เจ้าหัวเพิ่นติ เอาเรื่องหนึ่งอยู่ เพราะเขาเอาเรื่องเห็ดกระโดดมาเอาเรื่องเห็ดนำเขา เออ คือว่าชัยภูมิบ้านเอื้อยก็บ่มีเห็ดสิเก็บอีหลี มันเป็นที่ราบลุ่มล่ะ บ่ฮู้จักเห็ดนำชาวบ้านชาวเมืองเขาเลย โอ้ เออ ไปซื้อนำตลาด เห็ดนำตา เห็ดปวก ไปซื้อนำตลาด แต่ว่าเก็บเองบ่มี มีแต่นาเนาะ มีแต่นา บ่มีโคก บ่มีหยัง ไปก็ต้องขับรถไปก่อน แข็งๆ นี่บ่โดนน้ำนี่ ไปพวกไม้นี่ เออ ดอกน้อยๆ กำลังงามนี่ เห็นปะ เนี่ย อันใดฮากมันออกมาก็ตัด หลายคัก สวย ป๊าด กอนี้ กอนี้ เออ ตัดใต้ขาเลยเว้ย ตัดบ่ได้ ตัดจังได๋ จ้ะ อ๋อ หยิบเอาเถอะ เออ นั่น ตัดเอาเลย นี่ ฮู้แล้วบาด เออ งาม ตัดอีกเนาะ เอานี่ ฮู้แล้วบาด ตัดเอาเลยเนาะเอื้อยเนาะ นี่เบิ่งนี่ดู เออ คือไปเก็บเห็ดขอนนี่แหละวะ นี่ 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 นี่เอื้อยนี่ เห็ดขอนเอื้อยก็สวบจังซี่แหละ เห็ดขอนอยู่แค่เอื้อยก็ เออ หยิบโลดบาด เออ นั่น นี่สวย เออ นั่น อันนี้จะออกแก่แน่แล้วจักหน่อย แก่แล้วเอาได้บ่เอื้อยจะว่า อู้ แก่แล้วอะ แล้ว เบิ่งความแตกต่างติล่ะ เนี่ยเบิ่ง เออ อุ้ย แก่ แก่แล้ว เอาบ่เจ้า เจ้าเสียดายแท้ล่ะ แต่เบิ่งดู อุ้ย ได้อยู่เด้อ นี่ ขาใหญ่นี่ เอาเอื้อย เอา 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 มันถืกอัน เอา เอา ฝน เอาเหอะ เสียดาย เบิ่งนี่ อุ้ย จับไปขาแน่นๆ ข้างล่างนี่ นั่น เอิ้น เดี๋ยวไปล้างเอา นั่น นี่ ปาด เฮ้ย บ่เอาบ่ได้เด้อ สะอ่อนปะ ซอยกัน เออ เยอะ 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 แต่จะเก็บยังไงก่อน เพราะมันโดนฝน เนาะเอื้อย เต็มเลยนะ ฝน เบิ่งข้างคุ คันเก็บมื้อนั้นที่เฮามาน่ะ ฝน พอดี บ่ได้ตกน่ะ โอ้ย พอดีเลย เนาะ พอดี วันนั้นที่เราเก็บพอดี โอ้ย นี่ อันนี้อ่อนๆ เอื้อย นี่ เอื้อย เอา เอิ้น โอ้ย สวยอะ สวย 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 เป็นตาไปเฮ็ดซุปแซ่บอะ ข่อยว่า เฮ็ดแหนมเห็ดคือเอฟซีว่า สิแซ่บ ถ้าเบิ่งค่ะว่าสาวแหล่สิเฮ็ดหยังสู่กินเนาะ เบิ่ง สวยค่ะ สวยมาก โดนฝนเขาก็จะไอ้นี่ไปนิดนึง น่ะ ว้าย สวยนะเอื้อย สวยจริงๆ นี่ แต่เขาถืกฝน เป็นหยังเขาต้องค่อยๆเก็บ เนี่ย เสียดายแก่ไหม นี่ไหม เนี่ย เออ เว้ย ขา ขายาว ขายาว ขายาวอะไรขนาดนี้ เกิดตั้งแต่นู่น ตั้งแต่ที่หนูมาตัดครั้งก่อนที่เห็นขาหนูอะ ขาที่หนูตัดเอื้อย แต่นู่นแหละ นี่ ให้เอื้อยเลือก ป๊าด สวยมากเลย ข่อยบ่ฟังเลย ข่อยสิมาเก็บ โอ้ ขานี่สวย เอฟซียืนยันว่ามันผิดๆ เด้ แม่น บ่แม่นแต่พอเอฟซี ก็สาวแหล่ก็เข้าไปศึกษาเลยค่ะ ไปถามหมู่พร้อม นี่ เพราะว่าการที่เฮาสิเก็บหยังหรือจะกินหยังจักอย่าง เฮาก็ต้องศึกษาเนาะค่ะ นี่ โอ้ อันนี้เพิ่นนี่แล้วค่ะ แก่แล้ว นี่ก็แก่แล้ว เพราะว่านานแล้ว ถ้าเก็บครั้งก่อนนู่นคือจะแบบได้อยู่ อันนี้เบิ่งแก่แล้วค่ะหมู่เจ้า ปล่อยเพิ่นไว้เป็นเชื้อเนาะ ไว้เก็บปีหลัง ไว้เก็บปีต่อไป เบิ่งเนี่ย ปื๊ดนี่ เต็มเลย ว้าว เต็มเลย เอื้อยนี่เต็มเลยนี่ เอื้อยนี่ทั้งนี่ เอา เอา คือย่างผ่านมานี่ นี่ นี่ เออ เมื่อยขาบ่ เออ ตัดก่อนบ่ โอ้ จุ่มไปทางใดคะ สิตัดเลย ตัดเนาะ โอ้ นี่ได้เลย หยิบเลยเอื้อย นี่ นั่น ว้า ป๊าด สวยจังเลยดู สวยจัง เป็นจุ้มเลย สวยเบิ่ง ว้าว โดนน้ำค่ะ ฝนตกเนาะ นั่นเอื้อย นั่น เก็บเลยค่ะ โอ้ เก็บเลยจ้ะ อันนี้เก็บได้ เก็บเอาโลด เหมือนเก็บเห็ดขอนไหม เห็ดขอนก็ขึ้นแบบนี้แหละ นั่น เก็บเลย สูมาท่ามกลางฝนตก ฝนตกก็บ่หวั่นเด้ทุกคน ความอยากมาเนาะ ความอยากได้เห็ด นั่น สวยค่ะ โอ้ นี่ค่ะ นี่ นี่ค่ะ เก็บเลย ไปตัดแล้ว ตัดขาดบ่บุ ขาดบ่ บ่ขาดติ อุ้ย อันนี้ไม่เปียกน้ำเพราะอยู่ใต้ต้น อยู่ใต้ต้นไม้ สวยค่ะ ดู สวย ใต้ต้นไม้ เออ เอ้า จะเอาน้ำใส่กันนะ สวยค่ะ อุ้ย สวย อันนี้ยังสวยเนาะเอ้ยเนาะ เพราะว่าเขาอยู่ใต้ต้นไม้เนี่ย ไม่เปียกฝน แม่น นี่ค่ะทุกคน นี่ นี่ นี่เอ้ย เอานี่ เอาเอ้ย นี่ โอ้ย นู่นไปนู่นเลยนะ ใต้มอส อุ้ย แข็ง แข็งก็ยังมาอยู่ใต้ต้นไม้ ไม่โดนน้ำ นี่ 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 นี่เอ้ย อุ้ย นี่ ตรงนี้สวยนี่ นะ ทุกคน ดงมันเลยนะ โอ้ย สวยสะอาดด้วยเอ้ย เอ้า นี่ เดี๋ยว เดี๋ยวสัน เดี๋ยวตัด เอาทางนี้กัน นั่น เอ้ย นั่น ว้าว นี่ค่ะ นี่ นี่ เอาไป เก็บ อันนี้เขาเรียกเห็ดดำ อยู่ในตระกูลเห็ดเหลือง อยากได้เก้าอี้มานั่งเก็บเนาะ บ่เอื้ออำนวยกับผู้เฒ่าเด้อ เข่าบ่ดี สวยค่ะ มันเด็ดแต่อยู่ในเปาะ เปาะ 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 ขาสวยอยู่ในนี้ ขาสวย เปาะ เดี๋ยวนี่ ไหน ไหนคะ นี่บ่ โอ้โห สวยจัง ขาแข็งเนาะเอ้ย เออ อยู่ในมอสขาแข็ง สวยด้วยนะ หนูเห็นเอื้อยเพิ่นที่เก็บ เพิ่นเอาอันกรรไกรตัดเอาเลยชึบๆ เดี๋ยวรอบหลังเนาะเอื้อย เออ เขามีแต่มีดเนาะ เออ เขามีแต่มีด รอบหลังเขาจะเอากรรไกรมาตัด น่ะ สวย เฮ้ย จั่งได้เกิดหลายแท้ เกิดเยอะมาก นั่น ว้าว เบิ่งเจ้า หลายแท้เด้ นี่เห็ดเผิ้งหวานเด้อจ้ะ เน่าตั้งแต่สาวแหล่เห็นครั้งก่อนพู้น ได้หลายอยู่เด้อค่ะทุกคน นะ สองถัง นี่ น่ะ เยอะแหละ นี่ เยอะเลยแหละ เย็นเนาะจอยๆ เนาะ เย็น หนาวค่ะ เนี่ย เพิ่นถืกฝนค่ะทุกคน ถ้าเก็บตั้งแต่มื้อนั้นน่ะจะพอดี เนาะเอื้อย ถ้าเก็บวันนั้นจะสวยมาก ดอกงาม ดอกแข็งวันนั้นน่ะ นี่ค่ะ นี่ หยังเอื้อย ค่ะทุกคน ได้คนละครึ่งถังนะจ๊ะ เพราะว่า เกือบเต็ม แม่น เพราะว่าอันฝนตกแล้วเพิ่นเปียก เปียกแล้วเก็บบ่ได้หลายเนาะจ้ะ คันเก็บมื้อนั้นจะพอดี นี่ค่ะ แต่ก็พอได้อยู่ค่ะ ไปจ้ะ กลับเฮือนเฮาเลยนี่ หนาวเทิงเทิงนี่ เย็น หนาว เย็นมือจ่อยๆ เนาะเอื้อย มาลักเกิดมื้อเจ้า สิเกิดอีกจักรอบอยู่มั้งนี่ นะ ว้าว นั่น โอ้ สวยน่ารัก ก็เลยถอดถุงมือแล้วพร้อม นี่ ว้าว นี่ อุ้ย โดนฝนด้วย ทุกคนนี่ กำลังสิกลับหลังจากเก็บเห็ดนั่น โอ้ย ได้เห็ดเผิ้งจุ่มน้อยนี่อีกจุ่มนึงเนี่ย ซุมเจ้าสิมีให้เก็บอีกอยู่เด้อค่ะนี่ มันจะเกิดให้เก็บอีกอยู่นะนี่ หมานจ้ะ โชคหมานฝนตก นี่ นี่ เดี๋ยวฝนตกใส่ก็สิได้อีกนะจ๊ะ เดี๋ยวถ้าเบิ่งอีกจักคราวหนึ่ง ฝนตกมื้อนี้ ถ้าเบิ่งอีกจักสองมื้อ มาเบิ่ง มาจอบเบิ่งใหม่ค่ะ นี่ มา นี่ค่ะ หมานจ้ะ จ้า สาวแหล่ก็ได้เก็บให้เบิ่งแล้วเนาะจ้าหมู่เจ้าค่ะ ขอบคุณทุกการติดตาม ขอบคุณทุกการรับชม ขอบคุณหลายๆ จ้า พ้อกันใหม่เนาะจ้า ว่าสาวแหล่สิเฮ็ดหยังสู่กิน บ๊ายบายจ้า